할 말씀은 누가복음 12장 4절 5절 말씀입니다. 今日はルカの12章の4節5節です。 내가 내 친구 너희에게 말하노니 몸을 죽이고 그 후에는 능히 더 못하는 자들을 두려워하지 말라. そこで私の友であるあなた方に言います。体を殺してもあとはそれ以上何もできない人間たちを恐れてはいけません。 마땅히 두려워할 자를 내가 너희에게 보이리니 곧 죽인 후에 또한 지옥에 던져넣는 권세 있는 그를 두려워하라. 내가 참으로 너희에게 이르노니 그를 두려워하라. 恐れなければならない方をあなた方に教えてあげましょう。殺した後でゲヘナに投げ込む権威を持っておられる方を恐れなさい。そうです。あなた方に言います。この方を恐れなさい。 아멘. アメン。 우리는 무엇을 두려워하고 여러분 무엇을 두려워하고 살고 있습니까? 皆さん何を恐れて生きていますか？ 보이는 것을 두려워하면 하나님을 두려워하지 않습니다. 見えるものを恐れる人は神様を恐れません。 하나님을 두려워하는 사람은 보이는 것, 사람을 두려워하지 않습니다. また神様を恐れる人は見えるもの、人を恐れません。 영혼의 구원은 여러분 우리 믿음의 결국은 영혼의 구원이라고 성경은 말씀합니다. 皆さん私たちのこの信仰の結果としてですね、魂の救いだと聖書は語っています。 그래서 성경의 궁극적인 목적은 사실은 영생을 얻는 것이라고 성경은 말씀합니다. ですから最終的な目的は私たちが永遠の命を得ることなんです。 그래서 사실은 천국과 지옥이 있다는 것이죠. だから天国と地獄があるということです。 사복음서에 보면은 예수님께서 말씀하시는 주제가 거의가 다 천국과 지옥이라는 것이에요. 福音書を見るとイエス様が語られる中ではほとんどが天国と地獄について語っておられます。 이 천국과 지옥과 심판의 얘기는 여러분 세상에 어디에서 들을 수 있습니까? 皆さん天国と地獄と裁きの話はこの世のどこで聞くことができるでしょうか？ 사람이 한번 죽는 것은 정한이 치료돼 죽은 뒤에 반드시 심판이 있다는 것을 어디에서 들을 수 있어요? 人が一度死ぬことは定まっていて、そして死の後には裁きがあるということを私たちはどこで聞くことができるでしょうか？ 세상에서 그걸 가르쳐 주는 데는 아무것도 없어요. この世でこれを教えてくれる場所というのはどこにもありません。 오직 교회에서 하나님께서 그 말씀을 통해서 우리를 구원하시기를 원한다는 것을 여러분 꼭 기억하시기 바랍니다. ただ教会で神様はこの御言葉を通して私たちを救われたいと望んでおられるということを皆さん今日覚えてください。 근데 너무 안타까운 것은 이제는 천국과 지옥의 말씀을 교회에서도 들을 수 없다는 사실이에요. しかし本当に悲しいことは今この時代は天国と地獄の話を教会でも聞けないということなんですね。 마지막 때가 되면 아모스서에 보면은 마지막 때는 말씀의 기근이 든다고 하셨어요. アモス書を見ると終わりの時代は御言葉の飢饉があると書いてあります。 그래서 참된 복음의 말씀을 들으려고 찾아다녀야 된다는 말씀을 합니다. だからそこには真のこの福音の御言葉を聞くために探し回らなければならないと書いてあります。 그래서 여러분 우리는 사실은 어디 큰 교회가 그런 얘기를 하더라. だから皆さん私たちはある大きな教会の牧師先生がこういうことを言っていたよ。 그래서 그 교회 목사님이 유명하니까 이런 얘기를 했어. あの有名な牧師先生がこういうことを言っていたよ。 여러분 그걸 믿으면 안 되는 시대를 살고 있는 거예요. 皆さん私たちはこれを信じてはいけない時代を生きているんです。 여러분이 말씀을 읽으셔야 돼요. 皆さんが御言葉を読まなくてはなりません。 어떤 누가 만난 예수님이 아니고 여러분들이 직접 만난 예수님을 만나야 되는 것입니다. 誰かが出会ったイエス様ではなくて皆さんが直接会ったイエス様を知らなくてはなりません。 그래 이 성경은 사실 예수님을 만나고부터의 출발이에요. ですからこの聖書を見るとイエス様に出会ったところから出発なんです。 그래서 예수님을 만나지 못한 사람은 너무나 힘든 길이에요. 이거는. だからイエス様に出会ってない人が出発しようとするとこれはもう本当に苦しい道なんですね。 예수님을 만난 사람들이 힘들어도 갈 수 있는 길이라는 것입니다. イエス様に出会った人だけが辛くても苦しくても進むことができる道です。 그리고 예수님을 만난 사람은 천국과 지옥에 대한 말씀을 사모합니다, 여러분. そして皆さんイエス様に出会った人は天国と地獄の御言葉を慕い求めています。 아무리 얘기를 해도 그 말씀이 아멘인 것이에요. もうどんなにそのきつい言葉だとしてもその御言葉がアーメンなんですね。 근데 예수님을 만나지 않으면 でもイエス様に出会っていなければ 그런 말씀이 불편한 거예요. もうそういう御言葉が嫌で嫌で仕方ない。 왜 이런 저런 저급한 얘기를 하지?
なんでこんな話、この時代にこんな話をするのか 듣기 싫은 거예요, 여러분. 聞きたくないんですね。 십자가 얘기를 듣기 싫어하고 十字架の話なんか嫌だ。 죄인의 얘기를 듣기 싫어하고 罪という単語も聞きたくない。 거룩하게 살아라 그러면 지금 시대가 어떤 시대인데 清 그러고 く生きなさいと言ったら今どういう時代か知ってるんですか。 회개하라 그러면 듣기 싫어하고 悔い改めなさいっていうのも聞きたくない。 이러니까 여러분 교회들이 이제 그게 맞춤형 메시지를 전하게 된다는 だ 것입니다. から皆さん教会も今の時代そこに合わせたメッセージを伝えるようになっています。 그래서 내가 살아야 되는 메시지를 듣는 것이 아니고 だから自分が生きるそのためのメッセージを聞くのではなく 내가 て 팔랑귀가 되어가고 귀만 커가지고 もう耳だけが大きくなっている状況。 인터넷만 막 찾아다니는 거죠. インターネットで自分がいいなと思う御言葉だけを探しています。 위험합니다, 여러분. 皆さんとっても危ないです。 저도 인터넷 말씀 잘 듣고 있어요. 私もインターネットで御言葉よく聞いています。 근데 제가 한 일주일 전에 너무나 놀라버린 거예요. でも私1週間前にすごい衝撃を受けたことがあったん 제가 ですね。 잘 이렇게 나름대로는 인터넷에서 신뢰하는 영적인 목사님이라고 생각을 했는데 私がこれまでこう見てきた中でその方をですねインターネットで見ながら本当に信頼できる牧師先生だと思っていた方です。 근데 메시지를 듣고 제가 내가 이제 절대 안 들어야 되겠다 이런 생각이 드는 거죠. でもその日のそのメッセージを聞いてびっくりしてこれからはもう聞いちゃダメだなと思いました。 여러분 그분은 사실 영적인 체험을 했어요. 皆さんその方は霊的な体験をした方です。 정말 예수님을 안 믿다가 이 속에 있는 더러운 귀신들이 떠나가고 예수님을 영접했다고 분명히 저는 간증을 들었습니다. 私はその方の証を聞いたときにイエス様を信じたときに内側にある汚れた霊が出ていってイエス様を受け入れたという証聞いたんです 그래서 ね。 참 저는 존경하게 で 되었고 私は本当に尊敬するようになっ 그 て 메시지를 참 저는 참 잘 들었습니다. その方のメッセージよく聞いていました。 근데 이 영적인 것을 해석하는 걸 보면 이제 알 수 있어요. でも霊的なことをどういうふうに解釈するかということを見ていくと分かれ道が見えてき 저는 ます。 어렸을 때부터 쭉 교회를 다니다가 私は幼い頃からずっと教会に通っていて 예수님을 정말 만나지 못했을 때는 イエス様に出会っていなかった時は 정말 그냥 이렇게 보이는 면에서 크리스찬은 착하게 살아야지 이런 생각을 こ 했었어요. う見える外見上でもクリスチャンはこういい子にちゃんと正しく生きなきゃいけないなというふうに思っていました。 그러니까 종교적으로 살아간 거죠. だから宗教的に生きてきたということです。 주님을 만나면 착해집니다. 皆さんでも実際本当に主に出会うと正しくいい人になります。 그래서 제가 어느 날 제 친구에게 간증을 하면서 で私ある日私の友達にですね証しをしたんです。 예수를 믿으라고. イエス様信じてよ。 그래서 이제 제가 이 귀신 얘기도 하고 영적인 얘기를 했어요. で私が悪霊の話もしてまたこの霊的な話をしたんです 근데 ね。 친구 눈이 이렇게 돼가지고 友達の目が見開いて 너는 어떻게 크리스찬이 귀신 얘기를 하니? あなたクリスチャンなのになんで悪霊の話してるの。 크리스찬이니까 귀신 얘기를 하는 거지 여러분. でも皆さん正直クリスチャンだから悪霊の話するんですね。 근데 아까 그 목사님이 굉장히 영적인 목사님인 줄 알았는데 で先ほど話したその牧師先生が私はとても霊的な方だと思っていました。 누가 질문을 하는 것을 이제 답하는 것을 제가 듣게 で 되었어요. 誰かとのこの Q&A の時間を見たんですね。 목사님, 저는 깊이 주님을 사랑하고 기도할 때마다 내 속에 막 이렇게 뭐라 그런가 이렇게 속이 불편하고 토하려고 그러고 막 이런 것이 있는데 기도를 하고 나면 너무 마음이 평안하고 기뻐요. 이건 무슨 현상입니까? 이제 이렇게 질문하더라고요. A さんがこういうふうに質問したんです。牧師先生、私は本当に深くこう切に祈っている中で、そう祈り始めるとこの中がすごくもどかしく苦しくなって何かを吐き出したいというそういう感情に駆られて、そして祈った後はとてもすっきりして、自分が清くなったように感じます。これはどういうことでしょうかって聞い 그래서 たんですね。 본인이 목사님 몇 분에게 물어봐도 이런 현상을 설명을 못하니까 목사님께 질문합니다. 이렇게 됐어요. でその A さんが私はこれまで何人もの牧師先生にこの同じ質問をしてきたんですけども誰もその現象については答えてくれなかったので今のこの牧師先生に質問していますと言ったんです。 우리 교회는 웬간하면 다 설명할 수 있을 것 같아요. 私たちの教会はもう信徒さんでもこれは説明できると思います。 벌써 기도를 하면 티슈를 갖다 줍니다. まず誰かが祈って吐き出しそうだったら横を見てティッシュを置いてあげるよう 이 な教 속에 会です、 더러운 ね。 것들이 다 나가라는 거죠. それは内側に 기도하면서. あるこの汚れたすべてのものが祈りながら出ていけということなんです。 빛이 임하니까 어둠이 떠나갈 수밖에 없는 거죠. それは光が望むから暗闇が出ていくしかありません。 근데 그 목사님의 대답을 보고 제가 놀라버린 거예요. でもその牧師先生の回答を聞いて私びっくりしてしまいました。 큰일 납니다. 大変ですと。 못 나오게 하세요. 出てこれないようにしてください。
예수님은 젠틀하신 분이니까 イエス様はとてもジェントルな方なんで 그런 す。 역사는 하지 않습니다. ですからそのような汚れたようなことはなさいません。 자매님 속으면 안 됩니다. 이렇게 얘기를 こ 하는 の 거예요. 姉妹の方にですね、騙されてはいけません。 저는 그 목사님에게 목사님 속으면 안 되는데 私は逆に牧師先生の耳元で牧師先生騙されてはいけませんって言ってあ 제가 げ 그 たくなった。 목사님께 편지를 좀 쓸까 이런 생각도 私 했습니다. 本気でその牧師先生に手紙を書こうかなとも思いました。 그래서 제가 그날 우리 목사님께 그런 얘기를 하면서 で私はその晩私の夫の牧師先生にその話をしながら 세상에 믿을 사람은 이제 없으니까 この世に本当に信じられる人はいないなと。 진짜 예수님만 믿고 だから本当の意味でイエス様だけを信じて、 정말 기록된 말씀만 믿고 가야 되겠다. そして記録された御言葉だけを読んで信じて生きていきましょうと。 아마 그 목사님 이름 얘기하면은 여러분 깜짝 놀랄 거예요. きっと皆さんにこの牧師先生の名前言ったらびっくりすると思います。 그래서 요즘은 여러분 정말 조심해야 되는 것이에요. だから皆さんこの時代は本当に気をつけなくてはなりません。 자, 여러분에게 질문합니다. 皆さんに質問しますね。 자, 한 번 구원은 영원한 구원입니까? 一度救われたらそれは永遠の救いなのか、 아니면은 한 번 구원을 받았다 하더라도 계속 가야 됩니까? あるいは一度救いを受けたとしてもそれを永遠にこう保って持っていかなければならないのか。 저는 제 착각인지 몰라도 우리 성도님들은 웬간하면 설명 다 할 것 같아요. で私の勘違いじゃないって信じたいんですけども、皆さんちゃんと説明できると思います。 근데 엄밀하게 얘기하면은 한 번 구원은 영원한 구원이라고 얘기할 수 있어요, で 여러분. も皆さんこれを厳密にこのちゃんと聖書の通りに言うならば、一度救われたらそれは永遠の救いだっていう解釈も間違ってはないんですね。 근데 사람들이 너무 착각을 하니까 でも人々がこれをあまりにも間違って解釈するから、 오해를 하니까 자꾸 성경 말씀에서 구체적으로 설명하다 보니까 좁은 길을 가서 끝까지 가야 된다는 얘기를 자꾸 설명을 하게 되는 거죠. でも人々は自分勝手に解釈して誤解するから、ずっと聖書の御言葉を探して私たちがその通りに説明するようになると、この狭い道をずっと行かなければなりませんという解釈を説明していま 그 す。 말씀이 또 맞는 거죠. でもそれもそれでまた合っています。 근데 한 번 구원은 영원한 구원이다. 저도 그렇게 반은 믿고 있어요. で一度救われたらそれは永遠の救いだ。私も半分はそれを信じています。 근데 조건이 있어요, でも 여러분. 皆さん条件があります。 그리스도 안에 있는 사람은이라는 말씀이 있어요. それは御言 성경에는. 葉を見ると、キリストにある人はキリストの中にいる人だけなんですね。 그런 사람은 하나님을 떠날 수 없는 거예요, 여러분. だからそういう人は神様から離れることがありません。 그리스도 예수를 만났기 때문에 주님을 사랑하게 되는 거죠. キリストイエスに出会ったから主を愛するようになったんです。 자, 로마서 8장 2절 한번 봅니다. ローマの8章の2節、 우리가 예수를 믿으면 이제 이런 말씀 많이 듣습니다. こういう御言葉たくさん聞きます。 이는 그리스도 예수 안에 있는 생명의 성령의 법이 죄와 사망의 법에서 너를 해방하였습니다. 그러니까 구원받았다 이렇게 말씀을 합니다. なぜならキリストイエスにある命の御霊の原理が罪と死の原理からあなたを解放したからです。これはあなたは救われましたということになります。 사람들은 요 말씀만 믿어요. でも人々はこの御言葉だけを信じます。 그 위에 1절의 말씀을 봅니다. その前一節の御言葉。 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정죄함이 없나니 こういうわけで今はキリストイエスにあるもの、すなわち肉に従って歩まず、御霊に従って歩む者が罪に定められることは決してありません。 아멘. 아멘. 일본 성경에는 더 구체적으로 설명해줘서 こ 감사합니다. の日本語の聖書は括弧でもっと具体的に説明してくれて本当に入れたんで、 아멘. 킹 제임스 버전에. やっぱりキング・ジェームスバージョンの 아멘. ものをこう 이게 굉장히 중요한 포인트니까요. でここのこの括弧の部分ってとても重要なポイントだったからです。 그냥 이거는 보지 않고 나는 그냥 예수 믿었으니까 그리고 육신으로 살면서 나는 한번 받은 구원을 끝까지 받는다라니 이게 큰일 날 얘기라는 거죠. でも今の御言葉は無視してさっきの2節だけ見て、私は一度救われたからもう肉で勝手に生きていっても大丈夫、なぜなら一度救われたからっていうふうに言ったら大変なことになってしまいます。 여러분 정말 한번 내가 말로 고백을 해서 영원한 구원이라 그러면 皆さん本当に口で告白してそれが永遠の救いにつながるのであれば、
왜 이렇게 우리가 힘들게 신앙생활을 할 수 있어요? なぜこんなに苦しく狭い道を行って信仰生活しなくてはならないんでしょ 구원 うか。 받았으면 救いを受けたら 상 좀 덜 받고 말지. もう賞はまあ少しぐらいでいいや。 안 그렇게 생각합니까, 여러분? 皆さん正直救いだけ手に入ればいいって思いませんか。 저는 옛날에 그렇게 생각을 했었어요. 私はかつてそのように思っていました。 근데 제가 예수님을 만나 보니까 でも私がイエス様に出会ってみると 천국과 지옥이 있는 것을 제가 알니까 天国と地獄が確かにあるっていうことを知ってるから 힘들어도 이 길을 갈 수밖에 없더라고요, 여러분. 苦しくてもこの道を行くしかないんです。 여러분 예수님 만나지 못하면 올인할 수가 없는 거예요. 皆さんイエス様に出会わなかったらここに全てを入れる注ぐってことはできません。 마태복음 13장 44절 봅니다. マタイの13章の44節 천국은 마치 밭에 감추인 보화와 같으니 사람이 이를 발견한 후 숨겨두고 기뻐하여 돌아가서 자기의 소유를 다 팔아서 그 밭을 샀느니라. 天の御国は畑に隠された宝のようなものです。人はその宝を見つけるとそれを隠しておいて大喜びで帰り持ち物を全部売り払ってその畑を買います。 아멘. アメン。 진짜 예수님 만나니까 이렇게 되더라는 거죠. 本当にイエス様に出会うとこれが可能になるんです。 네 인생을 나에게 바치라 할 때 저는 일본에서 제가 어떻게 이 길을 갈 수 있겠습니까? あなたの人生を私に捧げなさいと言われた時私は日本でどうやってこの道を行くことができるかって思ったんですね。 그러나 주님을 만난 거예요. しかし主に出会ったから 아무리 힘든 길이라도 どんなに辛い道だとしても 내가 갈 수 있는 길이 아니니까 私が行ける道ではない。 주님 도와달라고 지금까지 여기까지 오는 것입니다. 主よ助けてくださいと言って今日ここまで来ました。 그래서 여러분 이 구원의 문자는 굉장히 사실 냉정하다는 것을 우리가 깨달아야 됩니다. ですから私たちはこの救いの問題はとてもこの冷静に考えてみる必要があります。 그래서 어떤 사람들은 보험 들어놓듯이 신앙생활 하는 사람이 굉장히 많아요. ある人は保険かけたように信仰生活する人すごいたくさんいるんです。 이 세상에서 내 마음대로 살다가 この世では自分勝手に生きておいて 혹시 그날 천국과 지옥이 있다 하니까 もしそのかの日には天国と地獄があるって言われてるから 보험 들어놓는 거죠. 保険に入っとこう。 여러분 그러니까 신앙생활이 사실은 생명을 걸 수 없는 거예요. だからそういう信仰生活は命をかけることができません。 여러분 정말 이거 제가 말씀드렸는데 이 천국과 지옥에 대한 것은 사실은 굉장히 냉정하다는 것을 우리가 깨달아야 되는 거죠. 皆さん先ほども話したように天国と地獄のことは本当に冷静に考えなくてはなりません。 우리에게 살아있을 때 이 주시는 이게 찬스가 은혜인 것입니다. 私たちが生きている間に与えられているこの時間チャンスが恵みなんです。 그리고 나는 구원받았어 그렇게 얘기할 수 있는 것도 우리 편에서 그렇게 얘기할 수 있는 문제가 아니에요. そして私はきっと大丈夫、私は救われたっていうのも私たち側で言えることではありません。 그것은 심판주이신 예수님이 판단하실 일이라는 それは 것입니다. 裁き主であるイエス様が判断されることです。 그래서 여러분 우리가 하버드 대학 들어가고 싶다는 마음이 있다고 들어갈 수 있는 문제가 아니잖아요. だから皆さん私たちがハーバード大学入りたいっていう願いがあるからといって入れるものではありません。 들어갈 수 있는 조건이 있다는 것입니다. 入るためには条件を満たさなくてはな 기준이 りません。 맞춰져야지 들어갈 수 있는 거죠. その基準に合った人だけが入れます。 하나님 나라 천국도 마찬가지인 それ 것입니다. は 여러분. 神の国天国も同じです。 그래서 우리가 이 천국을 생각을 할 때에 私たちがこの天国を考えるとき 그래서 내가 괜찮다는 얘기를 할 수 없고 私たちは決して私は大丈夫ということ 오늘 は言え 내가 ません。 하나님의 말씀에 순종하며 겸손한 마음으로 걸어가야 된다는 것입니다. 今日一日一日神様の御言葉に従順しながら謙遜な思いで歩いていかなくてはなりません。 여러분도 다 아시는 마태복음 7장 21절 말씀부터 우리 많이 인용을 하죠. 私たちはよくマタイの7章21節の御言葉引用しているので皆さんも知っています。 주여 주여 하는 자가 다 천국 가는 것이 아니다. 主よ主よというものがみんな天国に入れるわけではない。 저는 그 구절을 생각할 때마다 너무 슬픈 거죠. 私はその箇所を黙想するたびにすごく悲しくなります。 많은 사람이라는 표현이 있습니다. 多くの大勢の人が。 그리고 너무 놀라운 で 것은 びっくりすることは 주님 앞에 심판대 앞에 섰는 주님 앞에서조차 この裁きの座に立って主の見前に立っているにもかかわらず 그때도 그 사람들은 착각하고 있었다는 것입니다. その時もこの人たちはまだ勘違いしていたという 자기는 ことなんですね。 구원받는다는 착각을 하고 살았다는 것이에요. 自分 여러분. は救われるというふうに錯覚して生きてきたんです。 너무 무서운 얘기 아니겠어요? 皆さん本当に恐ろしいと思いませんか。
저는 우리 모두 천국에 들어가기를 원하지만 私たちはここにいる皆さんみんな天国に入りたいと思っています。 혹시나 여기도 있을 수가 있다는 것입니다. でもそのマタイの7章に書いてある人がここにもいるかもしれません。 나는 구원받았으니까. 私は救われたから。 여러분 아까 구원받은 사람은 이 육신의 정욕대로 살지 않는다고 얘기를 했습니다. 先ほど書いてありましたこの救いを受けた人は肉の情欲に従って生きないと書いてあります。 자기가 보면 알잖아요. 자기가 지금 신앙생활 하는 거 보면 でも正直に自分自身を見ると自分の信仰生活している態度を見ると分かると思います。 우리가 그 정도의 양심은 있어야지 않겠어요, 여러분? そのくらいの良心は生きていなければなりません。 자, 우리가 주님 이렇게 얘기를 하는데 私たちが主よ主よと言って 자, 주님에 대한 주라는 그 표현의 의미는 この主という意味は 두 가지가 있습니다. 2つあります。 주님 할 때 우리가 보통 세별 그 구세주 주님이라는 의미는 10%밖에 안 돼요. この主という中で私たちが救い主としてこう使っている主という表現は 10% なんです、ね。 그 다음에는 예수님을 믿었으면 その後イエス様を信じたら 너의 인생의 주인이 이제 지금까지는 너였지만 あなたの人生の主人がこれまではあなた自身であったけれども 내가 예수님을 만나는 그 순간부터 私がイエス様に出会ったその瞬間から 나의 인생의 주인은 바로 예수님이십니다고 고백하는 게 로드 이게 90%의 의미가 포함된다는 것이에요. 私の人生の主人はこれからは主よあなたですという時の主はこのロードシップの主というふうになります。主人という意味なん 그러면 で 그 す。 주인의 말씀에 여러분 순종 안 하겠습니까? 皆さん主人の言うことを聞かないでしょうか。 저는 제가 예수님을 만나고 나니까 私自身イエス様に出会ってみて 오늘 너희들은 육신을 멸하는 사람을 두려워하지 말고 죽은 다음에 영혼까지도 지옥에 멸하시는 권세 있는 하나님을 두려워하라는 말씀에 바로 이 말씀이라는 것이죠. この今日の本文の御言葉あなた方は体を殺してもその本当に恐れる方は体を殺した後でその魂をゲヘナに投げ入れることができる方を恐れなさい。これがこの内容なんですね。 여러분 정말 그분을 두려워하고 계십니까? 皆さん本当にその方を恐れていますか？ 정말 두려워하고 계십니까? 本当に恐れているでしょうか？ 어떤 사람에게 복음을 전했대요. ある人に福音を伝えた人がい 천국과 ます。 지옥이 있어. 天国と地獄があるよ。 예수 믿어야 돼. イエス様信じて。 그래야 천국 가. そしたら天国に行けるんだ 근데 よ。 그 사람이 이런 얘기를 했다고 そした 합니다. らその人がこう言ったそうです。 나는 안 믿어. 私は信じない。 야, 믿어야 돼. いや信じて。 야, 내가 크리스찬 보니까 지옥에 있으면 저렇게 행동 못 해. いや私はクリスチャンのやってることを見ると本当に地獄があるんだったらあんな行いできるわけがないよ 그런 얘기를 했다고 합니다. というふうに言われたそうなんです。 그래서 여러분 우리가 진정으로 예수님을 만나고 아까 그러면서도 우리의 속 사람이 거듭났음에도 불구하고 그럼 그때부터 평안한 생활이 됩니까? 皆さん私たちが救いを受けて私たちの内なる人がこう生まれ変わった後その時からはもう平坦な道が続くでしょうか？ 그렇지 않잖아요. 그죠? 正直そうではないんです、ね。 그때부터 싸움이 시작되는 거 여러분 아십니까? 皆さんが知ってると思いますけどもその時から戦いが始まります。 맨날 져서 문제지. いつも負けてるから問題なんです。 싸움이 그때부터 시작되는 で 거예요. も戦いというのはその時から始まっていきます。 나는 신앙생활 하는데 아무 문제가 없어. 뭐 어려운 거 없어. 私は信仰生活しながら何も苦しいことも問題もありませんとい 그 う人。 사람 육의 사람입니다. その人は肉の人です。 죽어 있는 영혼은 마귀도 건드리지도 않아요. 死んだ霊は悪魔もほっときます。 성령님이 오신 순간부터 でも聖霊様が来られた瞬間から 그때부터 마귀들이 역사를 하는 거죠. その時から悪魔もこの人ほっときません。 그건 성경에 보면 사도 바울이라는 위대한 사람도 그런 고백을 했습니다. それは聖書を見ると使徒パウルという偉大な人物もそういう告白をし 그러니까 たんです。 신앙생활 나 왜 이렇게 진짜 힘들어 나 이렇게 싸우고 이겨야 돼? 이게 정상이에요, で 여러분. すから皆さん信仰生活なんでこんなに苦しいんだなんでこんな戦いが毎日のようにあって勝たなければならないんだこれが正常です。 이겨야 된다는 거죠. そして結果は勝たなくてはなりません。 계시록에 보면은 7 교회에게 공통점으로 얘기를 하는 게 있습니다. 黙示録を見ると7つの教会に共通して言われている言葉があ 성령이 ります。 하시는 음성을 들으라. これは聖霊御霊が語られることを聞きなさい。 그리고 이기는 자에게 주시는 축복이 거기에 걸려 있는 거예요. そして勝利を得る者に与えられる祝福がそこに書かれています。 이겨야 된다는 것입니다, だから 여러분. 勝たなくてはなりません。 맨날 펀치만 맞고 막 쓰러져서 이제 분하지도 않아요, 여러분. いつもですね殴られて倒れてもう悔しくもない。
제시카 목사님 책에 기억이 납니다. ジェシカ先生の本のことが今思い出されて、 가만 놔둬도 그냥 저절로 넘어간다는 거죠. 마귀들이 뭐. 가만 놔둬도. もう悪魔がですね、何にも手をつけなくても自ら転んでつまずいていく。 그래서 예배 드릴 때 우리 아멘 하고 이제 이러고 있다가 ですから礼拝の中でもアーメンってやっていて、 마귀들이 저기 딱 나가면은 팔짱을 딱 낀대잖아요. ここで恵みを受けてですね出ていくときには悪魔が待っていて、こう腕を組んで出ていくそうです。 또 그러고 이제 마귀하고 또 같이 이제 또 같이 そ 이렇게 れで 살아가는 게 우리의 気づかず 인생입니다. に悪霊と一緒に共に生活していくっていうのが私たちの人生なんです。 히브리서에는 분명히 이런 말씀을 써 있습니다. ヘブ書にはこういうふうに書いてあります。 12장 4절 12章の4節、 너희가 죄와 싸우되 아직 피 흘리기까지는 대항치 아니하고 あなた方はまだ罪と戦って血を流すまで抵抗したことがありません。 아멘. アメン。 죽을 정도로 여러분 싸우고 있습니까? 皆さん死ぬくらい戦ったことありますか？ 천국 지옥이 걸려 있는데요, もう 여러분. 天国と地獄がかかってる。 왜 그렇게 그냥 편하게 생각들 하세요, 여러분? なぜ皆さんそんな楽に考えるでしょう 매 상처만 받았다 그러고 か？いつも傷ついたということばっかり言って、 여러분 주님 심판대 앞에서 그런 얘기 한번 해보세요. 皆さん主の裁きの座の前で傷つきましたって言ってみてください。 그 결과가 어떻게 됩니까? 結果はどうなるでしょうか？ 이제는 우리가 이겨야 되는 것이에요. もうこれからは勝たなくてはなりません。 저는 전번에 어떤 사람이 이런 얘기를 하는 얘기를 듣고 참 슬펐어요. 私は本当にある人がこういう話をしているのを聞いてすごく悲しか 그냥 ったんです。 이겨야지 이렇게 얘기를 했더니 勝たなくてはなりませんって言ったら、 아이고 목사님들이니까 이기죠 이런 얘기를 いや 하더라고요. 牧師先生方だから勝てるんですよ。 맞습니까? どうでしょうか？ 여러분 더 불화살이 온다는 것을 여러분 깨달아야 되는 거예요. 皆さん牧師先生方には火の矢がもっと飛んでくるっていうことを知らなくてはなりません。 시험 들라 그러면 맨날 시험 듭니다. つまずこうと思えば毎日つまずけます。 시험을 안 들라고 작정을 해서 で 그런 も 거예요. つまずくんじゃないっていうふうに決めたからつまずいていません。 제가 제 얘기를 잠깐만 해드릴게요. 私が私の話を少しだけしますね。 저는 사실은 신앙생활 굉장히 힘들더라고요. 私は正直信仰生活とても苦しいなと思ってやってきました。 아니 목회하면서 제가 느낀 거죠. で、それは牧会をしながら苦しいなと思ったことです。 그래서 제가 목회를 하면서 이렇게 주님을 사랑했다면은 저는 거짓말장이죠. だから牧会をしながら私がその当時ですね、そのような信仰生活で主を愛していますって言ったら嘘つきになってしまったと思います。 목사님과 저는 일반 성도였을 때도 주님을 더 사랑했어요, 牧師 사실. 先生と私は一般信徒の時、主をもっと愛していました。 그때는 주님만 사랑하면 됐으니까. その時は主だけを愛すればよかったから。 이제는 책임감 가지고 이 막 십자가가 너무 크니까 힘이 들어서 좀 그게 문제지. でも、もう今はその責任感とのしかかる十字架があまりにも重たく感じるから、これが問題であって、 근데 그때는 그냥 주님을 사랑하니까 너무 좋은 거예요. でもその信徒の時には主を愛することが本当に幸せでとても嬉しかったんです。 여러분도 힘들다 그러면 이제 목회 시켜볼게요. 皆さんこれから苦しいって聞くと牧会させますよ。 제가 들었는 얘기인데 타이에 이 큰 코끼리가 이제 훈련을 시켰대요. で、聞いた話ですけど、タイで大きな象をですね訓練させました。 코끼리가 이제 이렇게 훈련을 하니까 너무 힘든 거죠. で、象がもう訓練が辛くてたまらない 그러니까 んですね。 그 큰 코끼리가 이제 쉬고 있는 거예요. 넘어져 それ 쉬고 で 있는 こ 거죠. の大きな象がもう倒れて休んでいました。 그래서 아무리 이 코끼리를 이렇게 세우려고 아무리 무슨 수를 써도 안 되는 거죠. で、この象を立たせようとどんなことを言ってもやっても立たないんです。 맛있는 걸 주기도 하고 美味しいものを与えて、 뭐 어디 좋은 동네를 장소를 데리고 간다 그래도 안 일어나는 거죠. そしてもう好きな場所に連れて行くよって言っても立ちません。 저 코끼리를 어떻게 세울까 이제 큰 문제 미션이 생긴 겁니다. でもうみんなでですね一致団結してこの像をどうやって立たせればいいのかっていう 근데 こと 그 중에 어느 사모님이 내가 해보겠다고 손을 들었대요. でそのうちのある牧師夫人が私がやってみますって手を挙げ 아이고 たんで 막 すね。 그냥 아무리 조련사가 해도 안 되는데 뭔 사모님 여자가 와서 뭘 하겠냐 아무도 기대를 안 い 했는데 やこの調教師がやっても何にもできなかったのに女性がやってきて何をやるんだって誰も期待してい 이 ませんでした。 사모님이 이제 코끼리 귀에다가 한마디를 합니다. でもこの牧師夫人が象の耳にですね 근데 コソコソっと一言だけ言ったんです 근데 그 순간 코끼리가 벌떡 일어난 거죠. そしたらこの象がその瞬間すぐに立ち上がったんですね。 사람들이 놀랐습니다. 人々がびっくりしました。 과연 무슨 말을 해서 그 넘어졌던 코끼리가 일어났는가? 倒れていた象に何をささやいて起き上がったんですか。 이 사모님이 한마디 했다고 합니다. この牧師夫人が一言です。 너 그러면 목회시킨다. お前そのままだったら牧会させるよ。
벌떡 일어났다는 거예요. すぐ立ち上がったっていう 여러분이 話 이제 여러분이 신앙생활하면서 죽겠다 살겠다 그런 소리 좀 하지 で 마세요. すから皆さんがこう自分の信仰生活しながら死にそう生きそうとかも言わないでください 진짜 목회시킬 거예요. 本気で牧会させます 근데 제가 목회를 이제 이렇게 이제 하나님의 이제 부름을 받아서 이제 왔는데 で私が牧会をですね神様の召を受けてやってきた時 그때는 영적인 공격이 저한테 너무 많았어요. その当時ですね霊的な攻撃が私にものすごい勢いでやってき 그 ました 당시에 누가 나한테 이런 영적인 얘기를 해주는 사람도 없었고 별로. その当時は誰も私にこの霊的な話をしてくれる助言者もいなかったん 아 です 저는 그때 차라리 주님 저를 차라리 죽는 게 낫겠다 이런 생각을 매일매일 했었어요. 私は毎日主よこんな状況だったら私はむしろ死んだ方がマシですということをですね 무슨 言っていました 말도 못하는 사람이 무슨 일본에서 목회를 하며 日本語も話せない人が日本で牧会をする 모든 게 안 되는 일만 저한테 있는데 저를 불렀으니까 제가 너무 힘들었던 거죠. 私が見るには不可能なことばかり並んでいるのにできないことばかりなのに私を召されたから私は苦しくてたまりませんでした 거기다가 매일매일 저는 아주 지독한 편두통이 있었어요. でそれで毎日そこにプラスして私は激しい片頭痛を持ってい 이 たんです 머리가 ね 깨질 것 같은 이 편두통을 매일매일 겪으면서 で毎日毎日頭が割れそうな片頭痛を抱えながら 그것만 해도 나 혼자 힘든데 でそれだけでも自分の生活でも苦しいのに 주위에 얼마나 힘들게 하는 아주 정말 작정을 하고 힘들게 하는 그런 일들이 많았습니다. でも周囲でですね本当に束になってかかってくるようなそういう霊的な戦いもう苦しめる人がたくさんいまし 어느 た 날 이제 제가 울면서 기도를 하다가 잠깐 잠이 들었어요. ある日私は泣きながら祈っていて少し眠りについたんです 근데 갑자기 사무엘하 3장 39절라는 말씀을 제가 분명히 들었습니다. でも突然第2サムエルの3章39節 그래서 제가 그게 무슨 말씀이지 그러고 얼른 빨리 찾았죠. で突然聞こえてきたので私はそれは何の御言葉かなと思ってすぐに探しました 아, 저는 그 말씀을 읽을게요. 내가 이제 다윗이 얘기를 합니다. 내가 기름 부음을 받은 왕이 되었으나 오늘날 약하여 수르야의 아들인 이 사람들을 제어하기가 너무 어려우니 여호와는 악행한 자에게 그 악한 대로 갚으실지로다 하니라. これはダビデの告白なんですけどもこの私は油注がれた王であるが今はまだ力が足りないセルヤの子らであるこれらの人々は私にとっては手強すぎる主が悪を行う者にはその悪に従って報いてくださるように 아멘. 아멘. 저는 제 상황에서 너무나 맞는 하나님의 말씀을 저를 주셨어요. 私はその状況に本当に合っていた神様の御言葉を主が与えてくださいました 하나님의 부르심을 받아서 저를 리더로 하나님이 세우시긴 세웠는데 神様の召しがあったから私をこの指導者として主が立たせたんですね 이 주위에 너무나 제어하기 힘든 사람이 너무 많았던 거죠. でも周りには手強い人たちがあまりにも多すぎたんです 저는 그때 깨달았어요. 私はその時悟りまし 아, た 나는 하나님께 가고 私は神様に行こうと 나에게 악행하는 모든 사람은 하나님께서 악행한 자에게 그 악한 대로 갚아주신다는 약속을 하셨구나. そして私に悪いことをしてくる人は神様がその悪いことをした人にその報いを、仕打ちをしてくださるというふうに書いてある 오늘 제가 여러분들에게 말씀드리고자 하는 것은 今日私が皆さんにお伝えしたいことは 다윗도 기름 부으심을 받았지만 ダビデも油注がれた王だったんです 그러나 자기가 얘기해 오늘날 약해졌어. 자기가 너무 약하다는 거예요. でも自分でも分かってるんですね自分の力が足りないと 그래서 다윗을 통해서도 하나님이 많은 훈련을 시키셨습니다. ですから神様はダビデのことも本当にたくさん訓練させました 왜요? なぜでしょうか 다윗은 죄를 짓지는 않았지만 물론 죄를 지은 것도 있지만 ダビデはもちろん罪を犯したことへの罰もありましたけども罪を犯さなかったとしても 바로 다윗을 강하게 훈련을 시키시는 거예요. その訓練の目的はダビデを強くするためだったんです 아멘. 여러분 저도 그런 훈련을 받고 지금 여기에 서 있습니다. 本当にアーメンですね皆さん私もそういう訓練を受けて今ここに立っています 세월이 가니까 여러분 제 영이 강해지고 この年月が経って私の霊が強くなって 세월이 가니까 年月がまた過ぎて 저를 너무 힘들게 했던 세 사람이 와서 저에게 너무 미안하다고 사과를 하러 왔었어요. その当時最も私をですね苦しめていた3人の人が私のところに来て本当にごめんなさいということを言っていました 물론 하나님께서 그들에게 이제
심판하신 일들이 있기는 있었습니다. もちろん本当に言えないですけども、神様がその方たちに裁かれた出来事が、悲しいことがたくさんありました。 근데 오늘 제가 여러분들에게 말씀드리고자 싶은 것은 우리가 너무 약하다는 것이죠. でも今日皆さんにお伝えしたいことは、私たちが力が足りない、弱いということです。 그래서 여러분은 어떻게 우리가 천국까지 갈 수 있는 그 좁은 길을 갈 수 있겠습니까? こんなに弱いままで私たちがどのようにしてこの狭い道、天国につながる道に行けるでしょうか。 천국은 침노한 자가 들어간다고 말씀하셨습니다. この天国は責める者が入る場所なんです。 여러분 제발 여러분 하나님이 주시는 그냥 그 모든 달란트를 땅에 묻어두는 자가 되지 마시기를 바랍니다. 皆さんどうか神様に与えられたそのすべてのタラントを地に埋めてしまう人にならないでください。 하나님이 우리를 들어서 정말 쓰시고자 하는 것도 그냥 묻어둔 거예요. 神様が私たちを用いてこの何かを成就されようとしていることがあるにもかかわらず、私たちはただ埋めてしまうんです。 이거는 제가 어떻게 이제 여러분들에게 좀 설명을 드리겠습니다. これはどういう意味なのかということを皆さんに少し説明したいと思います。 주님께서는 하나님께서는 5달란트, 2달란트, 1달란트를 이제 다 나눠주고 장사를 하라고 말씀을 하셨습니다. 主は5タラント、2タラント、1タラントを分けて、これで商売しなさいってくださったんです。 5달란트, 2달란트 가진 사람들은 힘들지만 장사해서 이윤을 남기려고 노력을 한 사람들이죠. 5タラント、2タラントもらった人は、これは辛いけれども働いて利益を残そうというふうにした人たちです。 이거는 하나님의 말씀을 붙들고 몸부림치고 살아가려고 하는 これ 사람들이라는 は 거죠. 神様の御言葉を聞いて、それを掴んで、そして自分も努力してそのように従順して生きていこうとする人の態度です。 그래서 연약함 때문에 쓰러지기도 하고 弱さのゆえに倒れることもあります。 서로 정말 부딪히기도 하고 お互いぶつかることもあります。 서로 같이 웃기도 하고 そして共に笑うこともありま 같이 す。 울기도 하고 共に泣いて、 그러면서 같이 핍박도 받기도 하고 そして共に迫害を受けることもあります。 그러면서 정말 주님 말씀 안에서 어쨌든 성장해 나가려고 하는 사람들이라는 でも 거죠. どうにかして主の御言葉の中で共に成長していこうとする人たちです。 근데 1달란트 받은 사람들은 でも1タラントもらった人は 멀리 있습니다. 遠くにいます。 그래서 저 사람 왜 저래? あの人どうしたの？ 교회가 왜 저래? 教会どうしたの？ 무슨 일이 있으면 관계도 끊어버리고 そういう人は何かあればすぐ関係を断ってしまう。 자기하고 조금 맞는 사람만 찾아다니고 自分と少しでも気が合う人だけを探していきます。 저 사람 위험하니까 조심해야 되겠다. そして、ね、あの人は気が合わないし、あの人危ないから気をつけた方がいいよって言って、 저 사람하고 내가 상대하기도 싫어. あの人とは関わりたくもない。 여러분 조심해야 됩니다. 皆さん、そういう人こそ気をつけなくてはなりません。 굉장히 지혜롭게 신앙생활하는 것 같아도 속고 있는 것이에요. その人はその人なりにすごい賢く信仰生活してるって勘違いしてるんですけども、騙されています。 하나님이 우리에게 주시고자 하는 그 영성을 그대로 파묻어 버리고 마는 것이죠. 神様が私たちに与えようとしておられるその霊性をそのまま埋めてしまっています。 여러분 우리가 멀찌감치 신앙생활하는 것은 좀 이렇게 우리가 이렇게 떨어져서 신앙생활하는 거 물론 하나님께도 그렇고 사람에게도 그렇고 私たちが信仰生活をするときに神様からもちょっと離れて距離を置いて、そして人とも距離を置いて信仰生活する人は 육은 편합니다. 肉は楽なんですね。 저 나를 힘들게 하는 사람을 어쨌든 사랑으로 품으려고 고통받지 않아도 되고요. それは自分を苦しめる人をどうにかして愛で包もうっていうその努力もしなくていいし、苦しみに遭うこともありません。 상처받을 일도 없어요, 여러분. そしてその関わらないから傷を受けることもありません。 그러니까 스트레스 받을 일도 없습니다. だからあまりストレスも受けないんです 저 ね。 사람하고 나하고는 상관없는 사람이. あの人と私は関係ないと。 그러고는 이런 사람들은 주님께 헌신을 한다 그래도 뭐라 그럴까? 손해 볼 일이 거의 없는 거죠. 뚝 떨어져서 이렇게 신앙생활하는. そしてこういう人は自分なりに何か主に捧げたり献身すると言っても距離を取ったままやってるからそこまで損することもありません。 주님은 우리에게 말씀을 하셨습니다. 主は私たちに言われました。 우리가 예수님을 믿는 것은 딱 두 가지에 크게 보면은 私たちがイエス様を信じるのは大きく分けて2つなんです。 너의 마음을 다하고 목숨을 다하고 뜻을 다하여 주 너의 하나님을 사랑하라. あなたの心を尽くし、知性を尽くし、力を尽くして神である主を愛しなさい。 두 번째는 내 이웃을 내 몸과 같이 사랑하라. 2つ目は隣人はあなた自身のように愛しなさい。
우리 이웃 여러분 하나님 사랑하는 것은 어떤 의미로는 할 수 있는 것 같아요. 皆さん正直神様を愛することはどちらかといえばできる気がします。 대충 내 스타일대로 신앙생활을 하고 있으니까. なぜならみんなそれぞれ自分のスタイルで信仰生活しているから。 근데 여러분 이웃에게 하는 것이 하나님께 하는 것이라는 것을 성경에 써 있는 거 여러분 아시죠? でも皆さん隣人への接し方が神様への接し方であるということを皆さん聖書に書かれているのを知ってますか？ 마태복음 25장에 보면은 심판 때에 양과 염소로 갈라지는 것을 우리가 볼 수 있습니다. マタイの25章を見るとこの裁きの時には羊とヤギに分かれます。 그게 보면은 양과 염소가 어떤 부류에게 하는 것은 반응이 달랐습니다. この羊とヤギに分かれるんですけども、この2つのグループは何かことに対して行う反応が違ったんですね。 그러나 그 똑같은 공통점은 그들이 예수님인 것을 몰랐다는 것이에요. でもこの2つのグループの共通点は自分がその人に接したその人がイエス様であったことを知りませんでした。 지극히 작은 자에게 それは最も小さいものの一人。 아마 우리가 볼 때 권력 있고 권세 있고 부자가 왔으면 잘했을 수도 있어요. もしかしたら私たちが見て権力があってお金持ちでそして権威がある人が来たらみんなちゃんと仕えていたかもしれません。 그러나 지극히 작은 자니까 しかし最も小さい者たちの一人 소홀했던 거죠. だからあまりうまい接し方をしな 그러니까 かったんです。 그들에게 마실 물, 먹을 물, 입힐 옷 이런 모든 것들을 주지 않았는 사람은 염소로 된 거죠. だからその人にこの飲む水そして食べ物また着るものを与えなかった人はヤギになりました。 깜짝 놀랐습니다. びっくりしました。 예수님인 줄 알았으면 여러분 그렇게 했습니까? イエス様だって分かっていたらその人たちはそのようにやったでしょうか？ 예수님인 줄 알았으면 절대 그러지 않았을 イ 거예요. エス様だと思ったら絶対そうしなかったと思いま 그러나 す。 예수님은 확실하게 말씀하고 しかしイ 계십니다. エス様は確かに言われたんです、ね。 너희들 지극히 작은 자에게 하는 것이 나에게 하는 것이야. あなた方が最も小さい者たちの一人にすることが私にすることであると。 아멘. アメン。 오늘부터 내 이웃 나를 힘들게 하면은 이 사람이 혹시 예수님일 수도 있다 생각하시기 바랍니다. ですから今日からですね皆さんの隣人で皆さんを苦しめる人がいたらこの人もしかしてイエス様かもしれないと思ってくださ 그래서 잘 섬기시기 바랍니다. い。よく仕えてみてください。 그 사람이 잘못하면 그 사람이 벌을 받을 것이고 その人が悪いことをしたらその人が悪を報いて罰を受けます。 우리는 대했는 대로 하나님 우리에게 상급 주실 거예요. 私たちはこの尊重したり接した態度で神様からこの報酬を受けるんです。報いを受けます。 우리가 정말 주의해야 될 거. 私たちが本当に気をつけるべきこと。 주님은 너희들 믿는 가정에 잘하라고 말씀하셨습니다. 主はあなた方のその兄弟姉妹信者たち同士でちゃんとこうやりなさいって言ったんです 밖에 ね。 나가서 여러분 전도한다 그러면 얼마나 우리가 상냥하게 예의 바르게 잘하고 있습니까? 外に行って伝道対象者にはですね私たちみんな親切に接していると思います。 교회 오라고. 教会来てくださいって。 근데 교회 오고 나면 でも教会来た途端 어떻게 되겠습니까? 皆さん教会の中見てどう思います？ 이미 낚은 물고기는 밥을 주지 않는다 이런 얘기가 있습니까? 釣った魚には餌をやらないってなりますか？ 여러분 아니에요. そうじゃないんですね。 우리가 아무리 사랑으로 밖에 전도를 해야 될 대상이 있다 하더라도 私たちがどんなに愛を持って外で伝道するその対象者がいたとしても 교회 안에 형제 자매를 사랑하는 것을 하나님 기뻐하십니다. 教会の中にいる兄弟姉妹を愛することが神様が喜ばれることです。 다 사랑할 수 있는 사람 같으면 뭘 사랑하라고 말씀을 하셨겠어요? みんなが愛らしくてもう愛するのが簡単な人だったら愛しなさいって言われなかったんですね。 제가 목회를 해보니까 でも 알겠더라고요. 牧会してみるとわかります。 사랑을 못하니까 사랑하라고 하셨구나. 愛せないから愛しなさいって言われたんだ。 전부 공사 중에 우리는 みんな今工事中だと思えばいいんです。 예수님 닮아간다고 지금 막 두들기고 공사하고 지금 난리가 イエス 났어요. 様に似ていくための工事中なんですね。叩かれてます。 종합병원이라 그러잖아요, 여러분. よく教会は総合病院だと言われます。 지금 중환자가 또 많을 거예요. 今もう緊急に入ってくる患者もたくさんいると思い 지금 ます。 당장 수술을 해야 될 수도 있어요. そして緊急手術が必要な方もいます。 그러나 그들이 지극히 작은 자이라는 し 것입니다. かし彼らこそ最も小さい者たちの一人だということなんですね。 자, 누가복음 17장 1절에서 3절 보고 마치겠습니다. ルカの17章の1節から3節を見て終えたいと思います。 예수께서 제자들에게 이르시되 실족게 하는 것이 없을 수는 없으나 있게 하는 자에게는 화로다.
イエスは弟子たちにこう言われた。つまずきが起こるのは避けられない。だがつまずきを起こさせるものは災いだ。 저가 이 작은 자 중에 하나를 실족게 할진대 차라리 연자맷돌을 그 목에 메우고 바다에 던지우는 것이 나으리라. この小さい者たちの一人につまずきを与えるようであったら、そんなものは石臼を首に結えつけられて海に投げ込まれた方がましです。 이게 예수님 말씀입니다. 皆さん、これイエス様のセリフです。 실족해 하는 것이 예수님도 인정을 하셨어요. 있을 것이다 말씀하신 こ 거죠. うつまずきが起こるのは避けられない。これはもうあることなんだということをイエス様も知っておられます。 근데 실족해 하면 でもつまずきを巻き起こすもの 무시무시한 말씀하시잖아요. は恐ろしい御言葉がありました。 연자맷돌을 그 목에 메우고 바다에 던지우는 것이 낫다. この石臼を首にかけられて、そして海に投げ込まれた方がまし。 연자맷돌 목에 걸고 바다에 떨어지면 떠오르지도 않아요, 여러분. 皆さん、石臼を首に巻きつけられて投げ込まれたら上がってこれません。 그만큼 예수님은 지극히 작은 자를 소중하게 생각을 하셨습니다. そのくらいイエス様は最も小さいものを本当にこう尊いと思われます。 3절 말씀은 너희는 스스로 조심하라. 만일 내 형제가 죄를 범하거든 경계하고 회개하거든 용서하라. 3 3절. 節、気をつけていなさい。もし兄弟が罪を犯したなら彼を戒めなさい。そして悔い改めれば許しなさい。 아멘. 아멘. 모든 것도 주님의 사랑 안에서 우리가 해나가기를 원합니다. すべてのことも主の愛の中で行っていきたいと思います。 우리는 먼저 상대를 용서를 해야 된다고 생각을 하는데 私たちはまず相手を許さなくてはならないと思うんですけれども、 어쩌면 우리가 용서를 받아야 될 자일 수도 있어요. もしかしたら誰かにとっては私たちが許しをこう請わなければ請う必要がある、そういう人かもしれません。 그래서 오늘부터 천국에 들어갈 자는 작은 것까지도 우리가 하나님의 말씀에 순종해서 열매 맺는 자가 들어간다는 것을 여러분 꼭 기억하시기 바랍니다. ですから御言葉にあったように天国に入るものは私たちがどんなに小さなことでもそれを従順して、そして実を結んで天国に入りたいと思います。 그래서 준비하는 여러분 되시기를 바랍니다. ですから準備する皆さんになるように祝福いたします。 기도드리겠습니다. お祈りします。